เบ็ดหัก เบ็ดหักพี่น้อง โอ้ เบ็ดหักพี่น้อง ปลาลุยโดนแล้ว ปลาอะไร ปลาช่อน โอ้ พันลูกปุ้ม ยังนอกพี่น้องเอ้ย เตรียมเดี๋ยวไปแล้ว สวัสดีค่ะพี่น้อง อีหล่าพามาใส่เบ็ดอีกแล้ว มาใส่เบ็ดกับอีหล่ามา มื้อนี้สิหมานบ่พี่น้อง มื้อวานหมานอยู่ หมานปน มาเบิ่งมื้อนี้ว่าสิหมานหลายปานใด มาพี่น้องมา มาใส่เบ็ดกับอีหล่า อีหล่าสิใส่ให้เบิ่งสองหลัง แล้วก็อีหล่าสิขออนุญาตใส่เบ็ดก่อนเด้อพี่น้อง สิมาถ่ายให้เบิ่งอีกตอนยามใส่เบ็ดแล้ว น้ำคือหลายกว่าเก่าบัดนี้พี่น้องเอ้ย ฝนตกเมื่อวานบักแฮงหนึ่ง ไป อีหล่าขออนุญาตไปใส่เบ็ดก่อนเด้อจ้า ใส่แล้วเหรอพี่น้อง นี่ยามหลบบัดนี้ ว่าสิได้จักโต ไปลุ้นกันพี่น้อง ครับ พี่น้อง หลังนี้ดิ้นดิ้น แต้มแรกยามกลับพี่น้อง ดึงแล้วพี่น้อง ว่าจังใด ว่าจังใด ปลาอีหยัง ปลาอีหยัง มาลุ้นกัน อ้าว ปลาเข็งใหญ่ แต้มสองมาแล้วจ้า หลังนี้ หลังนี้เป็นดิ้นดิ้นบ่ เอ้า ปลาเข็งใหญ่อีกแล้วพี่น้อง คือลุ่มปุ้ม ได้ยังได้ ปลาหยัง ปลาหยัง ว้าว ตัวบักใหญ่หนึ่งพี่น้อง ว้าว เอาลูก โอ้ โอ้ เบ็ดหัก เบ็ดหักพี่น้อง โอ้ เบ็ดหักเลย หลุดพอดี หลุดพอดีพี่น้อง ทั้งพี่ พี่ ว้าว ค่ำคืนนี้ครับพี่น้อง โอ้ย โอ้ย เก็บบ่ได้ เก็บบ่ได้ ขึ้นโคก หลุดพอดี เบ็ดกะหัก เต็มกำมืออาญา เบ็ดกะหัก โอ้ ใส่ถุง เข็ง เก็บ เก็บจนได้ละ เก็บ นั่นดิ คอจ้ะนี่ คอพี่น้อง ใส่งามอยู่ เออ ใส่ปนอยู่พี่น้อง ถึงแล้ว ปลาอะไรเอ่ย เข็ง ปลาเข็งใหญ่ไหม ไซส์พอดี ใส่แล้วยามกลับหมานอยู่พี่น้อง ได้ปลาค่อใหญ่ตัวหนึ่ง กับที่เหลือกะโตใส่ทอดพี่น้อง หมานอยู่ เดี๋ยวทุ่มครึ่ง เกือบ 2 ทุ่มค่อยมายามกันอีกเทื่อหนึ่งพี่น้อง บ่ฮู้ว่าสิได้ยามบ่ ฟ้าฮ้องมาแล้ว มาลุ้นกันอีกเทื่อหนึ่งเนาะพี่น้องเนาะ สวัสดีค่ะพี่น้อง อีหล่าพามายามเบ็ด เดี๋ยวพามายาม ฟ้าเหลื่อม ย่านฝนตก ย่านบ่ได้ยาม ปะพี่น้อง พาไปยามเบ็ดกันปะ แล้วพี่น้อง แต้มแรก ห้วย คือจมอุลูด ยังบ่ ยังบ่ ปลาไปอยู่บ่ ไม่กินกิน นี่ดิ อีหยังขาวๆ นี่ เอี่ยง โอ้ย เหลือแต่หัว ครับ เหลือแต่หัวพี่น้อง กินไว้ค่ะ กระดูก อีหยังวะ หมาบ่ บ่ฮู้พี่น้อง อีหยังกินบุนี่ กินสดๆ อ่ะ เหลือแต่หัว ถูกแล้วพี่น้อง แต้มสอง แต้มสองตาย ปลาเข็งตัวนั้นหรือเปล่า ที่พ่อปล่อยไว้น่ะ ฟ้าก็ฮ้องแล้วพี่น้อง มาอีกแล้ว ฝนมาอีกแล้ว สิได้แล่นยามนี่ ดุกแท้ ๆ ดุกบ่พี่น้อง น่าจะดุก คือจม ดุก ดุก อ้าว อ๋อ ดุกพี่น้อง ดุกน้อย ดุกน้อยก็ยังดี ก็กำหัวบ่เห็นหาง พี่น้อง หลังนี้โดนแล้ว ปลาอะไร ปลาช่อน ปลาช่อน เห็นทั้งตัวมัน น้ำใส น้ำใส น้ำไหลพี่น้อง ไหนล่ะ นี่ไง ถืกเฮียงกันเลย พุ้น หมุนอยู่พุ้น ยังบ่ เอี่ยนตัวน่ะ ใส่ นั่นดิ ขาวๆ น่ะ เอี่ยน แม่นอยู่บ่ ตายแล้ว จักแม่นหรือบ่ เอี่ยนน้อย น้อยปานใด เอี่ยนน้อยพี่น้อง เดี๋ยวพี่น้อง ปลาค่อ โอ้ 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 หลุด หลุดซะเนาะ กินเลิกอยู่ดอกนะ คิดว่านะ กำหัวไปเห็นหาง กำหัวไปเห็นหางพี่น้อง เอาแล้วพี่น้อง ใส่ อีดุก อีดุก ขึ้นมา เอาขึ้นมา กอง กอง อีดุกไซส์กลางพี่น้อง แต้มสอง ปลาดุก เอ้า พันลุงปุ้ม อีหยังเนาะพี่น้องเอ้ย เอี่ยนบ่ไปแล้วฮะ พัน พัน คือพันคักพันแน่แท้พี่น้อง มาลุ้นกันมายังบ่พี่น้อง บ่ยัง บ่เห็นโต บ่เห็นโต โตบ่น้อย ยังซ้ำ รถขาดแล้วบ่ ถ้ามีโต ถ้ายังก็ต้องเห็นโต บ่เห็นพี่น้อง น่าสิเป็นเอี่ยน อุ้มลุ่มปานนี้ ไปละ เปิด หยังก็มาพันคักพันแน่แท้บัดนี้ เป็นเบ็ดอยู่บ่เฮ้ย บ่อยู่พี่น้อง เอี่ยนใหญ่ พันแบบนี้มีแต่เอี่ยนแหละ มัดไว้เลย มัดครับ ยอด สรุปยอดพี่น้อง หมานอยู่ แต่ว่าหมานบ่สู้วังเวน วังเวนได้ตัวใหญ่ ก็ได้หลายเติบอยู่พี่น้อง พออยู่พอกินนั่นแหละพี่น้อง หาอยู่หากิน บ้านเฮาเนาะ ถ้าบ่หาก็บ่ได้กิน ถ้าแต่ซื้อแบบ แต่สิเอาเงินใสมาซื้อเนาะ ขอบคุณหลายๆ เด้อค่ะเด้อ เอฟซีที่ติดตามอีหล่าพาหา เบิ่งบ่เบิ่งก็เบิ่งให้อีหล่าแน่เด้อค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ มื้ออื่นเช้ามาลุ้นกันอีก ว่าสิหมานกว่านี้บ่เนาะพี่น้องเนาะ ส่วนมากมันสิถืกยามมื้อเช้า ไป เมือบ้านมันหาอาบน้ำพี่น้อง เขากินแล้ว เอากุญแจเด้อ สวัสดีตอนเช้าครับพี่น้อง ยามเบ็ดนำกันครับพี่น้อง มากู้เบ็ด ยามเช้าฝนก็ตกรินครับ มาลุ้นกันครับว่าสิเป็นจั่งใดครับ ลุ้นนำกันเด้อพี่น้อง ว่าสิหมานบ่เช้านี่ หลังแรกกันเลย ไซส์ทอดอีกแล้ว หลังแรก นี่ ไซส์ทอด เก็บครับ หลังที่สองครับ มีโตครับ ช่อนอีกแล้วครับ ช่อนครับ ครับ นี่ ไซส์ใหญ่ขึ้นมานิดหน่อยครับ ไซส์ปนครับ แต้มสองมาแล้ว เก็บครับ เก็บ หลังนี้นำกันครับพี่น้อง มีตำตอมตำตอมอยู่ แต้มสามเฮา เอายัง เข็งครับ เข็งใหญ่ๆ ครับ แต้มสาม เก็บครับ หลังนี้ครับ มีแต้มครับ ไซส์ปนครับ ไซส์ทอด หมานไซส์ทอดแต่เช้าครับ เก็บครับ อากาศยามเช้าครับ ฝนตก รินเงี้ยๆ เงาะๆ อยู่ครับ ตกแต่เมื่อคืนนะครับ บ่ทันเซาอยู่ โอ้ นก ออกหากินแล้ว หลังต่อไปครับ บ่ค่อยถืกปานใดครับ เช้ากะ ถืกครับ ตัวนี้ครับ พอครับ ตายแล้วครับ งามอยู่ครับตัวนี้ นี่ เต็มครับ เก็บครับ ต่อไปครับ มีตัวอีกบ่ครับ เหลืออีกบ่กี่ลังครับ ยังอยู่บ่ ยังอยู่ ปลายัง เข็งเนาะ เข็งพี่น้อง เก็บครับ นี่ครับ ดูครับ ยังอยู่ โอ้ ใส่ป่น ใส่ทอด ใส่แงบครับ ตัวน้อย ตัวน้อยเอาไว้ใส่แงบครับ ใส่ลอบ ใส่กบ เก็บครับ ลุ้นตรงนี้ครับ ใส่ทอดอีกแล้ว พอได้เก็บครับ ใส่ทอด พอได้ปลดอยู่ เก็บครับ ครับ ปูเบ็ดเรียบร้อยครับพี่น้อง สุดยอดคือเก่าครับ ฝนอยู่ครับ เช้านี้ก็ฝนมันตกครับ ตกเบิดคืนเลย ตกบ่แฮงดอก พอดี ตกริน สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ครับ คือเก่าครับ ฝากกดไลค์ กดแชร์ กดติดตามช่องอีหล่าพาหาคือเก่าครับ เดี๋ยวรอลุ้นครับคลิปหน้า ว่าสิใส่หยังให้พี่น้องเบิ่ง สำหรับคลิปนี้ฝากไว้ส่ำนี้ครับ สวัสดีครับ